मार्केटाव थांगासिनो जोंनि मार्केटाव लोगोफोर मार्केटाव थांगासिनो जोङो नै नायलांबाय था नोंथांमोना माबायदि बिराद मोजां सिनारि माखाया नै जायगाफोरा Cafe. Market मोनफैबाय नै जों हाँ वाटन मोनफैबाय मार्केट मना लानांगोन ना माखाया ఖాళీ లేడు ఇది ఖాళీ రేస్ లేదు ఇంకోసం చూసాం మార్కెట్ హాయ్ చెప్పు దోస్ ఎంత కొత్త వాళ్ళు ఎలపట ఇది మాకు చందాబాయ్ ఎంత ఇది ఎంత తీసుకుంటుంది 110 110 ఇది కొన్నా ఈ ఫోన్ 8G ఇది బాగుంటుంది పన్నా పెద్ద రెండు తీసుకోండి ఇది ఉందా 10 రూపాయలు వస్తున్నాయి 110 ఏమై రెండు తాళ్ళు కూడా రావు చూసాను मोनाग लाबा सियाला इदि बायनांगौ दाबाय दा 50 माइरंफोरबो लायनो आराम नै मस्ला मस्लिया जोंना ఒకటి ఇదే బోని 50 లేవా 10 రూపాయలు వస్తాయి మళ్ళా ఇప్పుడే మరి ఇప్పుడు 10 వస్తాయి చెప్పాలి నాకు వస్తుంది 10 ఎంత ఇది ఉందా ఇంకా 10 రూపాయలు అక్కడే పట్టుకెళ్ళి ఇది సేమా తీసుకో బాగుంది ఇది ఇహ్లాను ఓ దేవుడు బాగుందిరా దేవుడా मना लादों नै जों मनायानो दामखौ बिराद गोसाथार दामा मनाया 100 गोजोयो मनाया नायलाय लोगोफोर बेखौ 100 जायो जानो 100 गाहाम आसामाव दोनले माथो 20 थाखाल' माबोरै तलाडे ఇది ఆనా లేరాయి గడలు వస్తాను పట్టుకెళ్ళు 120 kg सेरसेयाव बेसेबांनो हा सोंदो ఇంకో భయ్యాడి బడా వెళ్ళిపోయే ఇంటికి అది పిల్ల ప్రాబ్లం బాబు ఇప్పుడు లేదు మాకు ఏప్రిల్ వెళ్తాను ఏప్రిల్ 1 తారీఖుకి మళ్ళీ రారు ఇంకా ఇది చందాబాయ్